전진신 하나 되어 이내 일신 탄생하니 부생오유 끈에는 하늘같이 높건만은 청춘남녀만은데도 효자효부 드물구나 착한 자식 악한 자식 곤란 낳는 부모였나 출가하는 딸나에 있는 쉬부모를 싫어하고 결혼하는 아들녀석 살림나기 바쁘구나 제자식이 장난치면 싱글벙글 웃으면서 부모님의 앓는 소린 듣기 싫으려면 하네 시끄러운 아이 소리 듣기 좋아 즐기면서 부모님이 타이르면 잔소리라 싫어하네 과자 봉지 들고 와서 아이 손내 쥐어주나 부모 위에 고기 한건 사올 줄을 모르도다 강아지가 병이 나면 가축병원 달려가나 늙은 부모 병이 나면 노한이라 생각하네 열 자식을 키운 부모 하나같이 키웠건만 열 자식은 부모님을 하나같이 싫어하네 자식 위에 쓰는 돈은 한도 없이 쓰건만은 부모 위에 쓰는 돈은 한두 푼도 아깝다네 자식들을 데리고는 바깥 외식 자주하나 늙은 부모 모시고는 외식 한건 힘들거나 재산 모아 자식 주면 그 재산은 어딨으나 사람 낳고 돈 나왔지 돈 나오고 사람 낳나 내 자식이 소중한데 너는 자식 아니더냐 너도 늙은 부모 되면 애고지고 서른지고 아들이 있고 딸 있는데 독도 생활 웬 말인가 늙은 것도 원통한데 천대받고 발세 받네 젊어서는 늙은 모습 볼 수 없어 방관하고 늙어서는 한숨짓고 후회하며 단식하네 가는 세월 못잡으며 오는 백발 못막는다 백발 보고 웃지마라 너도 백발 되는 일아 왔다 가면 그만인걸 왜 이리도 서러울까 인생 백년 못사는데 천년사는 근심하고 살아 생전 불효하고 죽고 나면 효심날까 예문 갖춰 부고 내고 조문 받고 부주 받네 그대 몸이 소중거든 부모은 덕 생각하고 내 부모가 소중하면 시부모도 소중하다 부모님이 죽은 후에 효잔나고 효군하네 가신 후에 후회 말고 살아 생전 효도하세 내 인심은 쓰지 않고 남의 인심 타박하네 버리고 갈 인심이면 선심이나 쓰고 가세 버리고 갈 재산이면 좋은 일 좀 하고 가지 우리 인생 한 번 가면 꿈이 돋나 싸긴 하나 나의 흉은 천 가지니 남의 흉은 보지 마라 이 세상에 그 누구가 선남선녀 아니던가 악한 일은 하지 말고 좋은 일만 하고 가세 악한 일은 하지 말고 좋은 일만 하고 가세 생각하고 말을 하고 생각하고 행동하라 다가 악한 일은 하지 말고 아니지 말하다가 악한 일은 하지 말고 악한 일은 하지 감사합니다.